안녕하세요. 저는 김영철TV의 배부경입니다. 자, 오늘은 어떤 걸 해볼 거냐? 오늘은 한번 타이어를 지어볼 겁니다. 오늘 일단 타이어라면은 일단 여러분들 아시죠? 그 애니메이션의 님들이 어린 시절 때 제일 좋아하는 거예요. 일단 오늘 할 거는 영철시티에 여행을 할 수 있도록 영철TV에 여행을 할 수 있도록 제가 한번 버스를 지어볼 겁니다. 자, 일단 해야 할 거는 일단 지금 지어야 할 때는 어디냐? 바로 오늘은 여기 근처에 한번 지어볼 겁니다. 일단 몇 칸을 해야 하냐면 이것도 똑같이 거의 뭐 이 정도로 할 겁니다. 이제 용철시티에도 새로운 버스가 생길 거예요. 자, 일단 여기에 버스 일단 얼굴면이 완성됐습니다. 한번 여기는 버스니까 크게 지어야 해요. 여기에는 상당히 이렇게 하는 게 좋아요. 그 다음 여기에는 일단 됐잖아요. 여기에 일단 유리를 해줍니다. 자, 그러면 얼굴면은 다 마치고 봅시다, 여러분들. 자, 일단 여기 얼굴면을 해가지고 여기에 타이어를 완성했습니다. 이게 아니라 여기를 이렇게 바꿔준다면 자, 이제 위도 해줄 겁니다. 여기를 이어줍니다. 그리고 여기를 이렇게 해줍니다. 자, 여기 윗면 그리고 날씨는 일단 비가 오면은 약간 뭔가 우울한 느낌이 드니까 약간 날씨는 바꿔줍니다. 이제 여기에도 용철시티 중에서 여행을 할 수가 있어요. 자, 이렇게 해서 자, 해가지고 유리벽을 일단 완성했습니다. 유리벽을 완성하고 그 다음에는 이제 뭘 건지 아세요? 자, 일단 그건 또 마치고 보여드립니다. 자, 여기 일단 완벽하게 됐습니다. 여기 유리 야경 예쁘다고. 그리고 여기에는 하나 이걸 안 된 걸 미리 해줍니다. 자, 그럼 됐네. 그리고 나서 여기를 해줍니다. 여기도 위에도 해줍니다. 자, 그리고 여기 이제 이것만 남았습니다. 자,
여기도 됐습니다. 자, 여기도 해줍니다. 윗면도. 아이, 이거. 자, 여기에는 자, 한번 봅시다. 잠깐만요. 이거 일단 버스가 뒷면에도 살짝 꾸며줍니다. 뒷면에는 자, 여기에도 씌워줍니다. 자, 그리고 여기도 할 겁니다. 근데 일단 이거 완성됐고요. 사실은 이거 타이어가 아니라 뭔지 알아요? 사실 제가 만든 건 이거 타이어로 만들려고 했습니다. 타이어로 만들려고 했는데 약간 뭔가 이상해가지고 타이어라고 안 할 겁니다. 대신 이거는 다른 걸로 하고 일단. 그리고 여기 안에 그리고 여기에는 이제 뭘로 할 건지 알아요? 자, 여기 운전석을 만들 겁니다. 자, 여기 문을 만들 수 있게 공간이, 그런데 이건 살짝 여기에는 운전을 할 수 있어야 합니다. 운전을 하기 위해서 여기에 계단 하나 놔줍니다. 여기에 의자를 만들고 운전 도와준 사람이 있어야 하니까. 이건 운전을 하는 겁니다. 이거는 일단 이렇게 해가지고 슝슝 이렇게 운전을 하는 거고요. 그 다음에는 여기에 앉아야 하는 걸 만들 겁니다. 여기에 버스는 일단 다 만들었습니다. 그리고 지금 또 해야 할 것, 일단 마크에서는 이렇게 해가지고 안 되잖아요. 그래서 필요한 것, 나와라! 자, 뭐냐면은 일단 마크에서는 이런 거 버스를 탈 수가 없잖아요. 그러니까 광동 레일을 할 겁니다. 자, 그럼 레일 다 설치하고 나서 봐요, 여러분들. 자, 이제 다 완성됐습니다. 버스가 다 완성됐습니다. 한번 가보겠습니다. 자, 이 광물 소래가 있습니다. 이 광물 소래를 여기 버스를 탈 겁니다. 이게 버스다. 버스 운전을 할 거니까요. 이거 버스 운전 대신해요. 자, 갑니다. 아주 신나게 달려갑니다. 끈이 나. 아, 여기에서 또 환승을 해야 하는구나. 여기에는 또 역입니다.
자, 지형 생성. 여기 안으로 가면은 여기 안으로 갑니다. 여기는 지용역. 자, 지용역으로 도착했습니다. 지용역으로 도착했고요. 아주 영화 보듯이 빠르게 넘어가지고요. 그리고 또 여기에는 또 환승해야 하네. 그 다음에 또 옵니다. 지형을 생성하면은 어디다 완전히 다른 곳에 있을 겁니다. 엥? 빨리 지형이 생성되네. 렉인가? 엥? 뭐야? 헐, 섬까지 왔는 거 실화니? 여기는 이제 낚시하면은 딱 좋은 곳일 것 같다. 여기는 낚시하면은 좋을 것 같아요. 오, 여기 그나저나 좋은 거 되게 많네. 이 바다는 어디나? 여기는 낚시도 하고 수영도 하고 여기가 낚시터로 나중에 만들 겁니다. 하지만 여기에 이미 구조대까지 있습니다. 만약에 낚시했는데 뭐 이러다가 이러다가 여기에서 이게 뭐지요? 아, 이건 뭐야? 저절로 부서지네. 여기에 부서졌는데 이거 뭐야? 다행히도 이렇게 살아난 겁니다. 알겠죠? 자, 그 다음은 뭘로 하냐? 상자. 엥, 뭐야? 아니, 이거 뭐야? 여기 상자 넣을 겁니다. 그리고 여기 안에 낚싯대도 좀 넣고. 자, 여기 안에 낚싯대가 있네. 이런 겁니다. 자, 그리고 또 여기 안에서 여기 있으니까 여기 또 역으로 들어간다. 자, 여기에서 아이씨, 여기에 또 옵니다. 위로 옵니다. 우와, 이거 어떻게 영화 버릇이 빠를 수가 있냐? 오, 여기 도착입니다. 여기를 관판을 해야겠다. 아, 나무 표지판. 여기 안에 뭘 할 거냐 하면 여기를 지용역으로 할 겁니다. 자, 그러면 한번 제가 연극으로 해보죠. 자, 이 음악은 좀 별로고, 자, 이 비트 음악이 좋지요. 여기에 이미 광물소를 준비해 왔습니다. 이거 버스 대신해서. 자, 여행 가야겠다. 우와, 신난다. 여기 환승해야겠구나. 다시 환승을 해가지고 그래가지고 여기에 지용역으로 들어갑니다. 우와, 지용역이다. 어떻게 넓을 수가 있지? 빨리 타러 가야겠다. 오, 영화 보듯이 엄청 빨라. 우와, 와, 이런 거 정말 좋아. 대단해. 우와. 그 다음에는 이걸로
레니데이 게임스로 하자. 원하면 이거 좋다. 자 일단 낚시를 해야겠다. 첨벙 물고기야, 빨리 이거 먹어라. 우와, 보고가 열렸다. 자 이거 이제 자 영국으로. 뭐야, 생각보다 빨리 왔네. 빨리 이거 먹어. 니도 좋아하는 거잖아. 연극이에요. 이거 연극이에요. 이거 진짜로 안 잡혀가지고 한 거 아닙니다. 이거 안 되겠다. 내 손으로 잡아주마. 내 손으로 잡자. 내 손으로. 아싸. 안 되겠어. 물량동이 필살기. 안 되겠어. 이건 안 쓰려고 했지 내가. 양동이 안에 너네들 내가 잡아주러 왔다. 이 대구 녀석. 자 해가지고 잡았다. 하지만 아이고, 숨쉬기가 곤란해. 물에 빠졌어. 그런데 괜찮아. 뭐야, 나무 있네. 휴, 천만다행이다. 여기 낚시를 할 수 있는데 이걸 치고 다시 들어가. 그 다음 에휴, 정말 힘든 여행이었다. 그 다음 안돼. 아이씨, 아니 이거 뭐냐고. 에휴, 정말 힘든 여행이었다. 한번 가보자. 이번에도 한번. 와, 신나네. 버스 타면 어떻게 이렇게 신날 수가. 아이고, 정말로 힘든 여행이었다. 그리고 마지막으로 만들 게 있습니다. 자, 일단 제가 좋아하는 노래로요. 아까 그 노래. 자, 한번 이번에는 제가 징징크스 마스터의 집을 한번 지어볼 겁니다. 일단 날씨 맑게 하고. 어느 곳이 좋더냐? 아하, 여기로 합시다. 자, 여기 집을 한번 지어볼게요. 이제 징징크스 마스터에 넌센스 퀴즈를 내주는 게 있을 겁니다. 일단 여기서 얼굴면을 주민 그 징징이 놈으로 한번 만들어 볼게요. 일단 징징이 그 놈이 이마가 엄청 큽니다. 난 손이 빠르니까. 자, 일단 머리 크게 했습니다. 자, 일단 징징이의 눈입니다. 일단 코는 이렇게 할 겁니다.
일단 여기에 징 박사님은 다 만들었고요. 여기도 한번 지어보겠습니다. 징 박사님이 오면은 이제 항상 넌센스 문제를 내줄 겁니다. 자, 일단 다 지었습니다. 아이씨, 이건 뭐냐? 여긴 징 박사님의 아지트, 일명 용철이의 아지트라고도 볼 수 있죠. 그리고 불도 달아줍니다. 자, 그 다음 횃불 달아줍니다. 여기에 일단 주민을 놓아줬고요. 여기엔 이제 징크스 마스터입니다. 자, 징크스 마스터, 그리고 마지막으로 모루의 이름. 이번에는 자, 했습니다. 이게 너 이름이야. 징핑크스 마스터 박사님. 예. 자, 여기가 어디가? 이제 여기가 징 박사님이 살 집입니다. 그러네. 자, 일단 님이 이제 넌센스 퀴즈를 맨날 내주시면 됩니다. 그래. 그럼 첫 번째. 네, 내주세요 빨리. 자, 첫 번째. 왕이 자고 일어났을 때 하는 그런 인사를 뭐라고 하지? 네? 왕이 잠자고 일어나가지고 백성들하고 항상 하는 인사 말이요? 네, 알겠습니다. 빨리 말해봐라. 정답은 바로 하이킹이었습니다. 왜냐? 아침에 인사하는 걸 영어로 헬로, 이걸 줄여서 하이라고 하고, 그리고 왕을 영어로 킹, 그래서 하이킹입니다. 어떻게 알았냐? 맞았다. 자, 그 다음 문제 내주세요. 자, 이번 주의 문제. 다음 주의 문제를 생각했다. 왕이 잠깐 산책을 갔을 때 하는 말은 뭐라고 하지? 네? 왕이 잠깐 산책을 가려고 했을 때 하는 말이요? 생각하자. 모르겠어요. 제가 어떻게 그걸 어떻게 알아요? 징 박사님, 제가 그걸 어떻게 알아요? 그러면 다음 주까지 알아서 와라. 예. 자, 여러분들 어쨌든 간 오늘은 뭘 해봤나 하면은, 오늘은 한번 제가 징핑크스 마스터 집, 그리고 또 제가 한번 꼬마 버스 타요가 아니라 그냥 한번 눈이 달린 버스 집을 만들어 봤습니다. 자, 어쨌든 재미있게 플레이했고요. 그럼 여러분들 다음 주에 만나요. 여러분들 바이바이. 큐.